날이 따뜻하네. 따뜻하다. 그지? 한 달 더 있었어. 뭐라고? 한 달 더 잤어. 한 번 더 잤으면 좋겠다고? 아침을 먹읍시다. 포인트로 넣으면 어떡해? 아이, 너무 후회한 거 아니야? 맛있어? 좋아요. 유나의 먹방입니다. 아무것도 없이 카레 정말 좋은데 유나? 응. 네, 나가야 돼. 어우, 미안하네. 네. 숟가락이 크구나. 오늘 먹방, 카레 먹방은 여기서 끝이고요. 김다쿠. 잘났다. 못 들어가겠다. 어? 바닷물이 없다. 따뜻해? 바닷가 달장구로 왔더니 뻘밖에 뻘짓했다. 야, 닦을 게 없다니까. 좋게. 오, 진짜네. 동죽이다. 넌 집에 못 가겠다. 야, 갑자기 유나가 칼국수가 먹고 싶다 그래서 그지? 칼국수 먹으러 갑시다. 칼국수 집에 그네도 있네. 닦고 해라. 오! 어? 우리 그지니까 여기서 좀 잘 닦아야 돼. 잘 익었어. 나가 또 가고. 그러니까 다음에는 진짜로 목적도 없고 목표도 없이 가보는 거야. 그 대신 속옷이랑은 챙겨야 될 거 아니야. 옷이랑은. 그지? 누나 머리 이렇게. 수건이랑. 그래? 지금 수건이 없어서 나시로 닦아야 돼, 그지? 아따지. 날이 진짜 아따지. 나도 동물들 밥 주고 싶어요. 동물들 밥 주고 싶다고? 네. 받았어. 봐봐. 어떤 걸 어떻게 주는 거야? 얘는
그 돼지랑 기니피그랑 돼지랑 얘들아 니네 말 야 프레리 도구는 씨앗이지? 어. 조심해. 나 괜찮아. 아빠 돈에도 줘봐. 한 명씩 다 먹었네. 그지? 털에 다 먹고. 나 이럴 때가 우리 채식 먹었으니까 이건 이제 그게 뭐예요? 세상 토끼들 다 먹었네. 공격수 날개 피고 있는 거 진짜 보기 힘든데. 조심해라. 얘 승질이 들었다. 쟤도 동작이 날개 피고 있는 거거든요. 사진 찍어서 엄마가 앞에 좀 돌아와. 가까이 좀 보게. 우리 아빠. 언제 찍고 있었어요? 아까부터. 자, 간단하게 먹어볼까? 아빠가 손으로 잘랐는데 가위로 자른 거. 얘를 모르는. 내가 바닷가에 가는데 거기는 바다가 아니라 그냥 갯벌이어서 아빠가 들어가지 말랬는데 난 들어갔는데 별로 진흙 같지 않아서 들어갔더니 더 깊숙한 데는 막 발이 빠져서 못 나올 뻔하다가 나가고 조개하 찾았다. 가버리고 재미있게 놀았다. 띄어쓰기를 안 하니까 읽기가 너무 힘들어요. 나. 이게 갯벌에 빠진 거야? 아니, 걸어가는 건데. 아빠는 이게 바른 거지. 끝이야? 끝이야? 이제 읽어줘. 오늘 갯벌에서 놀았던 기억이 좋았구나. 바닷물에 발 담그러 간 거였는데 아쉽진 않았니? 다음번에는 제대로 장화 신고 아빠랑 같이 들어가 보자. 다 읽었다. 알았어? 아빠도 내 일기 다 봤어? 유나는 아빠가 했던 게 이제 기억나? 아빠는 유나와 했던 거밖에 기억이 안 나는데. 그럼 한 번 더 하자. 유나야, 학교 가야지. 그러네. 또 새로운 아침에는 학교에 대한 궁금증도 있지 않아? 몰라. 유나는 초등학교에 대해서 어떻게 생각해? 기대돼? 어떤 느낌이야? 내가 지루해. 지루하다는 게 뭔지 알아? 놀 게 없고 뭐 지루하다는 건 뭐 놀 게 없고 뭐 놀 수도 없고 그런 지루한데. 학교까지 해봐. 그건 안 되고 나도 이제 1학년이라는 걸 보여줘야 되지.
얘나 머리 풀자. 아빠는 앉아? 여기 쓰고 잘게 아빠. 나는 그럼 달리기 허니처럼 할 거야. 유나, 아빠가 하고 싶은 말이 있어. 잘하고 그만둬? 아니, 아우 뜨거워. 경험해보지 못한 거에 대한 걱정 같은 거는 경험 전에는 하는 게 아니야. 아 맞아, 친구도 그랬더라. 그런 게 아니라 봐, 완전 무작정하게 그 친구가 자세히 보지도 않은 걸로 그러지 말래. 난 자세히 봤는데. 그냥 학교를 가보지 않았지. 가보지 않았어. 그냥 겉만 봤어. 학교를 가보지 않았는데 그럴 거라고 부정적인 생각은. 일단 생각은 그래. 내 생각은 일단 지루할 것 같아. 그렇지. 근데 그럴 수 있지. 근데 아빠가 이거 하고 싶은 말, 그게 잘못됐다는 건 아니야. 그런 지루할 것 같다는 생각이 드는 거는 유나의 생각이니까 괜찮아. 근데 이제 아빠가 해주고 싶은 말은 경험해보지 못한 거에 대해서 부정적인 생각보다는 긍정적인 좋은 생각을 하는 게 훨씬 더 좋다고 생각할 거야. 긍정이 뭐야? 긍정이라는 건 좋은 생각, 좋은 마음가짐. 괜찮을 거야, 행복할 거야, 즐거울 거야, 재밌을 거야. 그러니까 유나가 무엇을 생각하든지 긍정적으로 생각하는 긍정. 모든 게 즐겁다, 행복할 거야 라는 이런 밝은 마음을 가졌으면 좋겠어. 즐겁긴 하겠지만 지루할 수도 있을 것 같아. 뭐 그럴 수 있지만 처음부터 해보지 않고 그런 생각을 하지 말라는 게 아빠의 말이라고. 알겠어요. 그래요? 저는 이제 허니처럼 달리기를 할 거예요. 허니가 아니라 한이지. 삐에서 나랑 마지막에 이제 이야기하면서 잘라고. 눈 너무 부시지? 네, 나 어땠어? 난 좋았어. 아빠는 아빠는 당연히 좋았지.